아, 대단하시네요. 아이, 이 정도 일했으면은 매니저 달 정도 일했잖아. 편하게 말 놔도 되나? 네, 그럼요. 네. 네네네. 혹시, 매니저님은 나이가 어떻게 되세요? 올해로 28쯤 됩니다. 예, 28. 오, 아, 28. 300, 그거보다니 그 이력서의 네네. 나이가 진짠가요? 네, 그럼요. 367살. 아, 예, 알겠습니다. 일단은 뭐, 네. 제가 선배니까는 일단 말 좀 편하게 음, 할게요. 예. 네. 그럼 제가 선배님이라고 부르면 될까요? 매니저님을 부르면 될까요? 유메리 씨, 네? 여기가 학교인가요? 제가 선배라고 하게? 네, 죄송합니다. 여긴 사회니까는 탱구 씨라고 합시다. 예? 탱구씨. 네, 알겠습니다. 네, 좋아요. 네, 저는 이제 재료 준비를 좀 해두고, 네, 유메리 씨는 저기 네, 가게 문 앞에 오픈이라는 네온 사인이 있어요. 네, 네, 저거 켜주시면 되거든요. 네. 켜주시고 여기 카운터 봐주시면 돼요. 네, 네, 알겠습니다. 네. 좀 꼰대 같은데? 꼰대 냄새가 많이 나는데.